안녕하세요. 전주 일진 보일러 벽난로입니다. 부여 시골의 아담한 주택에 루이 화목 난로를 설치하러 왔습니다. 작은 주택에 사용하기 딱 좋은 크기와 좋은 효율로 인기가 많은 화목 난로입니다. 작업 전 바닥에 보양을 해준 뒤 벽돌을 쌓아주고 난로도 조심히 옮겨와 주었어요. 난로는 한번 설치되면 옮기기 어렵기 때문에 위치를 잘 잡아줍니다. 레이저로 정확하게 연도가 올라갈 부분을 표시하고 코어 작업을 진행합니다. 일자로 올라가도록 설치하기 위해 옥상으로 올라와 구멍을 뚫어줍니다. 집안으로 먼지 등이 들어가지 못하도록 내부에서 대야를 받쳐주고 청소기로 먼지들을 흡입해줍니다. 연도 보호대를 끼워주고 외부에서 이중관을 내려 내부와 연결시켜 주었습니다. 연도와 옥상의 틈에 1차 방수 처리를 위해 내열 실리콘을 발라줍니다. 원형 스탠딩으로 2차 방수, 한 겹 더해서 3차 방수까지 해주었습니다. 마지막으로 처마 역할을 해줄 스텐판을 씌워주어 누수에 대한 걱정을 없애드렸어요. 역풍 방지기와 이중관으로 안전하게 설치해드렸습니다. 내부로 돌아와 마감 작업 및 시공자리 청소를 시작합니다. 설치가 끝나면 고객님께 사용 시 주의사항 및 사용법을 설명드립니다. 아담한 크기와 내실의 질석 보드로 긴 버닝타임, 큰 유리창으로 소형주택에 인기가 좋은 루이 화목 난로입니다. 40여 종의 다양한 난로들을 직접 보고 싶으시다면 호남권 최대 난로 전시 매장인 일진 보일러 벽난로를 찾아주세요.